మండలిలో బీఆర్ఎస్ కాంగ్రెస్ సభ్యుల మధ్య మాటల యుద్ధం కొనసాగుతోంది. మిషన్ భగీరథ అంటారని ప్రాజెక్ట్ అయినట్టు కాంగ్రెస్ వ్యవహరిస్తోందని 100% నీరు అందిస్తున్నట్లు ప్రపంచం మొత్తం చెప్తుంటే అధికార పార్టీ మాత్రం అందుకు విరుద్ధంగా ప్రవర్తిస్తోందన్న బీఆర్ఎస్ ఎమ్మెల్సీ తక్కలపల్లి రవీంద్రరావు వ్యాఖ్యలకు మంత్రి సీతక్క కౌంటర్ ఇచ్చారు. మిషన్ భగీరథకు ముందు అసలు మంచినీరే లేదన్నట్టు, అంతకు ముందు ఎవరూ మంచినీరు తాగనట్టు తక్కలపల్లి మాట్లాడుతున్నారని ధ్వజమెత్తారు సీతక్క. ఒకసారి వారు పోవాలే మిషన్ భగీరథ ఏదో అంటరాని ప్రాజెక్ట్ అన్నట్టు. మా సీతక్క గారి కాన్స్టిట్యున్సీ కూడా మరిపేడ దగ్గర నుంచే పోతే మంచిలు అధ్యక్ష మాదిరిపురం ఒకసారి అదే పాలేరు నుంచి మాదిరిపురం వస్తాయి. మాదిరిపురంలో ప్లాంట్ ఉంది. దయచేసి ప్లాంట్ చూడాలి అధ్యక్ష. నేను అనేది ప్లాంట్ చూడాలి, ప్రాసెసింగ్ చూడాలి, క్లోరినేషన్ అవసరమా లేదో చూడలే. తర్వాత గ్రామాలలో పాత స్కీమ్లను కూడా కనెక్ట్ చేసిండ్రు అధ్యక్ష, అనుసంధానం చేసిరు. ఆ ట్యాంకులను కానీ పైప్లను కానీ అనుసంధానం చేసిరు. ఎందుకు క్రిటిసిజం, ఎందుకు ఆ రకంగా 100% ఇచ్చిందని ప్రపంచం మొత్తం చెప్తుంటే మీరేందో ఇవ్వలేదు, మాకేదో అనుమానం ఉంది, ఎందుకు అండి శంకరు? రవీంద్రరావు గారు ప్లీజ్ ప్లీజ్ కూర్చోండి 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 ప్లీజ్. రాజకీయం అంటే గతంలో అసలు సొసైటీలో నీళ్ళే లేనట్టుగా, తెలంగాణలో నీళ్ళే ఎవరు తాగనట్టుగా, మేము నీళ్ళే చూడలేనట్టుగా మాట్లాడకండి. కాకపోతే ఊరూరు కనెక్షన్స్ ఉన్నాయి, ఎక్కువ ఇల్లు కనెక్షన్ కోరుకుంటున్నారు. ఒకప్పుడు ఊర్లో నీళ్లు ఉండడం ఇంపార్టెంట్ ఉండేది. మారుతున్నటువంటి జీవన శైలికి అనుగుణంగా ఈ రోజు మీరు వచ్చిన తర్వాతనే పబ్లిక్ మంచినీళ్ళు తాగుతున్నారంటే మరి మీరు చిన్నప్పటి నుంచి మంచినీళ్ళు తాగేదిగినరా, ఇంకేం తాగేదిరా నాకు తెలియదు. అదే అధికారులు ఉన్నారు, అదే కృపాకర్ రెడ్డి గారు ఉన్నారు. మొన్నటిదాకా ఆమెనే స్మితా సబర్వాల్ గారే ఉండే ఒక 3-6 నెలల దాకా కూడా. మేము అధికారులను కూడా లాస్ట్ ఇయర్ ఎవరిని మార్చలేదు సార్. మా వాళ్ళు ఎప్పటికప్పుడు ఫీల్డ్కి వెళ్ళి విజిట్ చేసి మేము 3 మంత్స్కి ఒకసారి మీటింగ్స్ పెట్టుకొని రివ్యూ చేసుకుంటా ఉన్నాం. కాబట్టి అట్లాంటి గతంలో చాలా గ్యాప్స్ ఉన్నాయి. ఇప్పుడు ములుగుని మీరు ఇచ్చిర్రు, మాకు పాకాల చెరువు దగ్గరున్నా కూడా పాలేరు నుంచి నీళ్ళు ఇచ్చిర్రు. దాంతో అక్కడ నీళ్లు లేకపోతే ఇంటి ముంగట మాకు పాకాల చెరువుల పాకాల కొత్తగూడానికి చెరువులో నీళ్ళున్నా కూడా